ఇప్పుడున్న ఈ ఊరు కొంతకాలం తర్వాత మ్యాప్స్ లో కూడా ఉండదు. రంపచోడవరం ఎక్స్ప్లోరేషన్ లో 3rd ప్లేస్ దమనపల్లి. ఈ బ్యూటిఫుల్ ఊరిని ఆనుకుని ఒక బ్యూటిఫుల్ ప్లేస్ ఉంది, అదే ఈ వాగు. దీనిని అందరూ కల్లుడు అంటారు. చాలా అంటే చాలా బాగుంటుంది. చేతులతోనే చేపలు కూడా పట్టేయచ్చు. రంప రెబిలియన్ టైంలో ఈ దమనపల్లి ఘాట్ లో 2 బ్రిటిష్ ఆఫీసర్స్ ని అల్లూరి సీతారామరాజు గారు హతమార్చారని రికార్డ్స్ లో కూడా ఉంది. ఇక్కడ ఉన్న జనం జీవనోపాధికి రంపచోడవరం వెళ్లి పనులు చేసుకుని సాయంత్రానికి తిరిగి వస్తారు. స్కూల్ టైం అవ్వలేదా మీకు? ఇంకా అవ్వలేదా స్కూల్ టైం? ఈ బ్యూటిఫుల్ నేచర్ లో ఉన్న ఈ ఊరు కొంతకాలం తర్వాత పోలవరం బ్యాక్ వాటర్ తో మొత్తం మునిగిపోతుంది. రంపచోడవరం మండల్లో ఇదే లాస్ట్ ఊరు. దీని తర్వాత ఉన్న ఊరు ఆల్రెడీ మునిగిపోయి ఇల్లులు మాత్రమే మిగిలాయి. ఆ ఊరు పేరు చిన్న రమణయ్యపేట. ఈ ఊరు నుండి ఈస్ట్ గోదావరి డిస్టిక్ స్టార్ట్, కానీ ఊరే లేదు. ఇలాంటి ప్లేసెస్ మళ్ళీ చూడాలనిపించినా అది కొంతకాలం వరకే. ఎవ్రీ ప్లేస్ ని వీలైనంత తొందరగా ఎక్స్ప్లోర్ చేయండి.